안녕하세요. 영어할일이 낮에 아즈커크 입니다. 이번달이 제 생일 이었는데요 그런데 아는 사람이 생일인데 지났을 경우 늦었지만 생일 축하해요 라고 말하는데요 생일 축하해는 영어로 happy birthday 그렇다면 늦었지만 생일 축하해는 영어로 어떻게 말할까요 늦었지만 생일 축하해는 영어로 happy belated birthday happy belated birthday 라고 하시면 됩니다 여기에서 belated 이 단어는 뒤늦은 때늦은 이라는 뜻을 갖구요 그리고 happy birthday 에서 birthday 를 줄여서 b day 라고 표현하기도 합니다 그럼 생일 축하해를 다른 언어 즉 독일어 중국어 일본어로 어떻게 표현할까요 우선 독일어로는 해치리신 글릭 프린시 춘께 모스닥 일본어로는 tanjo bi omedetto tanjo bi omedetto 중국어로는 shangne quaila shangne quaila 라고 표현합니다 이상 영어 및 다른 외국어 알려드린 아즈 아직 걷고 있습니다 혹시 이번달 생일이 시거나 곧 생일이신 분들 모두 생일 축하드립니다 영상 봐주셔서 감사합니다 항상 건강 행복 하시구요 좋아요 구독 부탁드립니다 감사합니다 구독 부탁드립니다